హెబ్రీలు 3వ అధ్యాయము 12వ వచనము. సహోదరులారా, జీవము గల దేవుణ్ణి విడిచిపోవునట్టి విశ్వాసము మీలోకి దుష్ట హృదయము మీలో ఎవని అందైనను ఒకవేళ ఉండునేమో అని జాగ్రత్తగా చూసుకొనండి. హల్లెలూయా. దేవుని ప్రజలారా, మీలో దుష్ట హృదయము ఉండునేమో, దేవుని నుండి తప్పిపోవాలని దుష్ట హృదయము మీలో ఉండునేమో, మిమ్మల్ని మీరు జాగ్రత్తగా చూసుకొనండి. హల్లెలూయా. ఇప్పుడు మనకు కూడా దేవుడు చెప్తున్నాడు, మీలో ఒకవేళ దుష్ట హృదయము ఉండునేమో, మిమ్మల్ని మీరు జాగ్రత్తగా చూసుకునండి. దేవుని నుండి పక్కకు తప్పిపోకుండానట్లు మిమ్మల్ని మీరు జాగ్రత్తగా చూసుకునండి. హల్లెలూయా. వచనము హెబ్రీ 4వ అధ్యాయము 11వ వచనము. కాబట్టి అవిధేయత వలన వారు పడిపోయినట్లుగా మనలో ఎవడును పడిపోకుండా తన విశ్రాంతిలో ప్రవేశించుటకు జాగ్రత్త పడుదాము. హల్లెలూయా. చూడు, కూలి ఎక్కువ ఇస్తారని, ఆదివారం పనికి పోతే డబ్బులు ఎక్కువ వస్తాయని ప్రార్థనకు రాకుండా తప్పించుకునే వారిలాగా మనము ఉండకూడదు. ఎందుకంటే అపవాది ఎలాగైనా దేవుని మందిరానికి మీరు పోతే మంచి మనస్సును సంపాదించుకుంటారు, దేవుని పిల్లలు మీరు అవుతారు అని అపవాది తప్పించాలని చూస్తాడు. అందుకని ప్రతి ఆదివారము విశ్రాంతి దినము ఆయన్ను స్తుతించే వారిలాగా మనమందరము ఉండాలి. ప్రతి ప్రజలు ఉండాలి. 6 దినములు పని చేసుకునండి, 7వ దినము విశ్రాంతి దినము. విశ్రాంతిలోకి ప్రవేశించి దేవుణ్ణి ఆరాధించవలెను. కొరింథీ 1వ అధ్యాయము, కొరింథీ 10వ అధ్యాయము 12వ వచనము. తాను నిలుచుచున్నానని తలంచుకొనువాడు పడకుండునట్లు జాగ్రత్తగా చూచుకొనవలెనని సాధారణముగా మనుష్యులకు కలుగు శోధన తప్ప మరి ఏదియు మీకు సంభవింపలేదు. హల్లెలూయా. విశ్వాసములో ఉన్నాము, పరిశుద్ధులుగా ఉన్నాము అని చెప్పి మిమ్మల్ని మీరు మోసపరుచుకొనవద్దు. మనము రోజు
రోజు ప్రార్థనకు వస్తున్నాము, పాటలు పాడుతున్నాము, ప్రార్థన చేస్తున్నాము, మనము నీతిలో ఉన్నాము కానీ అని అనుకొనవద్దు. మన నీతి దేవుని దృష్టికి మురికి గుడ్డ లాంటిది. దేవుని హృదయానుసారుడైన దావీదు సైతం, అయ్యా నా నీతి నీ దృష్టికి మురికి గుడ్డ లాంటిది నా నీతి అన్న ఒప్పుకున్నాడు. అలాగే మన నీతి కూడా దేవుని దృష్టిలో మురికి గుడ్డ లాంటిదే. మనము నీతిగా ఉన్నా ఇంకా నీతిగా ఉండేటట్లు మనము సరిచేసుకోవాలి. మనము మాట్లాడే మాట, మనము చూసే చూపు, మనం ఆలోచించే ఆలోచనలు సమస్తము కూడా మనము సరిచేసుకోవాలి. దేన్ని బట్టి సరిచేసుకోవాలంటే దేవుని వాక్యాన్ని మనం చదువుకొని ఆ వాక్య ప్రకారము మనము సరిచేసుకునే వారిలాగా ఉండాలి. హల్లెలూయా, హల్లెలూయా.